자, 새만금은 새만금 청장님? 네. 고생 많습니다. 지금 몇 달 됐어요? 2달 됐습니다. 2달 됐어요? 업무 파악은 충분히 하셨겠네요? 네, 열심히 하고 있습니다. 이 새만금 투자와 새만금 사업 정리하는 문제. 네. 새만금의 정리 방향은 정했어요? 네, 일단 가장 큰 것이 그 50년까지 면적을 되게 많이 한 거를 35년까지 해서 한 매립 면적을 30% 정도 줄이는 걸로. 앞으로도 10년 동안 매립을 계속해야 돼요? 네, 그렇습니다. 그래서 공공주도로 해서 하기 때문에 실행력이 있는 계획으로 지금 만들고 있습니다. 거기 예산 얼마 드는데? 지금은 22조 8천억인데요. 그 11년 기준으로 22조 4천억 정도로 지금 변경하는 걸로 하고 있습니다. 앞으로도 22조를 더 들여서 10년 동안. 지금까지 투입된 건 9조 9천억이 되겠습니다. 11년 기준으로. 12조 좀 넘게 13조를 더 넣어서 10년 동안 더 매립한다? 사업비에는 그 용지 매립비도 있는데요. 네. 기반시설 투입비도 있고 수질 개선도 있기 때문에 용지 매립비는 한 12조 정도에서 한 4조 정도 좀 줄 겁니다. 한 2조 정도 좀 줄 겁니다. 용지 매립비는. 면적을 대폭 줄이고 산업단지용으로 뚜렷한 목적을 가지고 그렇게 이제 매립을 할 거고요. 그다음에 전부 국고로 하지 않고 개발 공사를 하고 외부 채권을 발행하고 그런 방식으로 기존과는 다른 방식으로 네. 지금 고민을 하고 있습니다. 자, 새만금 얘기는 거의 제가 보기에는 지금 30년 됐어요. 그 시작한 지가? 35년 정도. 35년 됐어요, 벌써. 35년 동안 하겠다 하면서 여기까지 온 거죠. 네, 그렇습니다. 가만 놔둬서 한 100년 할 뻔했어요, 100년. 예, 그런데 이번에 이제 앵커 기업이 들어오고 앵커 기업 이후에 다른 민간도 오고 그래서 대강 이렇게 민간의 수요들이 좀 보입니다. 한 10년, 15년 거기에 맞춰서 지금 규모하고 매립하고 방식 그 이후에 어떻게 활용할 것인가를 지금 같이 협의를 하고 있습니다. 그러니까 이게 이제 시작할 때 잘했어야 되는데 시작할 때 너무 거창하게 해놓고 사실 책임도 못 질 만큼의 규모로 계속 키우다가 이거 선거할 때마다 이렇게 해줄게 저렇게 해줄게 그러니까 계속 늘어나다가 결국은 지금 여기까지 온 거 아닙니까? 네, 그렇습니다. 그렇죠. 사실 저는 이번 선거에서 새만금 더 늘려서 어떻게 하겠다는 얘기 안 했어요. 근데 그 이유는 사실은 뭘 안 하려고 한 게 아니고 현실적으로 정리를 해서 현생에 뭔 좀 도움이 돼야지 이런 식으로 계속 한다고 하고 미뤘다가 돈 든다고 또 미루고 하다가 아무것도 못하고 다음 생을 기다려야 될 상황이 되잖아요 지금. 네. 이게 대한민국에서 제일 오래 지연된 사업 아닙니까? 그래도 30년간 이렇게 끝이 안 보이다가요. 작년에 대통령 오셔서 딱 끝이 목표가 딱 이제 정해졌습니다. 그러니까 이제는 좀 그걸 적정한 선에서 정리를 하고 실제 투자를 해야 되지 않냐. 네, 그런 쪽으로 하고. 네, 그게 지금까지 거기 들어간 돈을 차라리 전북이 다른 산업 투자나 뭐 이런 데다 투자했으면 훨씬 더 낫지 않았을까 싶어요. 물론 뭐 그때 판단이 지금 다를 수 있지만. 그래서 지금부터라도 실용적으로 접근을 좀 하면 좋겠다 이 말이에요. 네, 그렇게 하겠습니다. 그래서 그것도 어떻게 할지도 빨리 정리를 확정을 해야 되겠죠. 이제 논의를 하고 필요한 있습니다. 부분을 축소하고 버릴 거 과감하게 버리고 바꿀 거 바꾸고 딱 적정한 선에서 닫고 그 내용이 있는 투자를 해야죠. 예를 들면 현대차 로봇 공장을 만들든지 아니면 거기에 관련된 기업들을 뭐 유치하든지 거기에 주력해야 될 것 같다는 생각이 듭니다. 그리고 또 한 가지는 이런 게 있는데 사실 현대차의 그 투자 내역이 사실 엄청난 대규모예요, 그죠? 그런데 딴 데서 여기 9조 한다고 그러다가 딴 데서 800조 이러니까 이게 뭐야 이런 경향이 생긴 것 같아요. 그런데 이게 다른 데가 너무 커서 상상 못할 규모라서 그런 거지. 이게 이 새만금에 유치된 산업 규모도 엄청난 겁니다, 사실은. 네. 예, 뭐 3년, 5년, 10년, 15년 그렇게 놓고 보면은 계속 확장될 거 아닙니까? 이거는 이제 초기 투입 비용 정도 예상한 거고 이게 예를 든다면 사업이 성공적으로 확장된다고 보면 사실 엄청난 대규모 여기 곱하기 몇 배, 몇십 배 되지 않을까요? 정의선 회장님은 울산만큼 키우겠다고 지난번에 발표하셨습니다. 네. 발표장에서. 근데 이게 금액이 이제 초기 투자를 근데 구조하다 보니까 그때는 커 보였는데 지금 뭐 다른 데는 뭐 몇백 쪽으로 4,000쪽으로 이러니까
지금 처음 발표하실 때는 아마 로봇 파운드리 관련된 부분이나 이런 이제 큰 사업 계획들이 발표가 아니고 그때 들었을 때만 해도 모두 다 놀랐던 금액인데 뒤에 이제 정말 숫자가 몇백조가 되면서 작아 보이지만 지금도 저는 엄청 큰 사업이고 이게 로봇 파운드리까지 가고 전체 연결되면 정말 여기서 실증할 수 있는 것들도 굉장히 많을 거란 생각이 듭니다. 이 로봇계의 TSMC를 만들겠다 그런 거 아니었어요? 그렇습니다. 주문 제작, 주문 세상에 제작. 상정 가능한 모든 로봇을 만드는 공장을 거기에 구현하겠다 이게 꿈입니다. 네. 그리고 여기 관심 있으신 분들, 저는 이제 일반 시민들은 왜 다른 데다가 저렇게 더 많이 하고 우리는 요거밖에 안 되라고 생각할 수 있는데 책임 있는 사람들이 여기에 대해서 이게 무슨 이상한 소리 하는 건 정말 문제라고 보여져요. 예를 들면 삼성이나 SK가 경제 원리에 따라서 자신들은 기업의 운명을 걸고 정말 정책적 결단을 하는 건데 그게 우리가 무슨 공기업 설립하는 그런 문제가 아니잖아요. 그거 어떻게 여기다 나눠주고 저기 한 개 하고 저기도 좀 섭섭해하니까 하나 넣어 갖고 이렇게 할 수 있는 게 아니라는 겁니다. 그 실현 불가능한 얘기를 해가지고 사람들을 더 섭섭하게 만들면 그게 무슨 해결책이 나와요? 상황을 더 나쁘게 만들죠. 그런 걸 무책임이라고 그러죠. 무책임. 공직자의 제1 덕목은 책임을 지는 겁니다. 책임을. 권한을 가졌기 때문에 권한을 행사할 수 있는 만큼 또는 행사한 만큼의 책임을 져야 되는 거예요. 책임지도 못할 얘기를 누구 기분 좋으라고 막 해놓고 나중에 더 나쁜 상황을 만드는 게 그게 가장 나쁜 행동이에요. 그 전북에 우리 새망 청장은 거기 계실 테니까 설명을 잘 하십시오. 잘하고. 어쨌든 거기도 정부로서는 정말 애써서 만들어낸 유치 성과인데 그리고 사실 전망이 가장 좋은 큰 사업 중에 하나예요. 얼마나 큰 사업인데 그거를. 이거 필요 없어. 설마 그러는 건 아니겠죠? 네, 그렇습니다. 중요한 건 이제 내년 초에 착공을 해야 되기 때문에 그 부분을 보여주면 아마 가시적으로 보일 것 같습니다. 그리고 가능하면 장래 전망이나 이런 것들에 대한 이해도 좀 높이면 좀 달라질 겁니다. 이게 현대는 최초 발표라서 이게 큰 장기 계획 전체가 아니고 그중에 일부 초기 이것만 순박하게 좀 그런데 하여튼 초기 것만 이렇게 내는 바람에 이렇게 된 거다. 총리님 뭐 하실 얘기 있으면 하십시오. 저는 지금 코레일하고 SRT 관련해서 합쳐지는 게 사실 일반적으로 국민들한테는 좀 와닿는 걸 같고 저도 세종으로 기차 타고 출퇴근하다 보니까 이 부분에서 이제 통합됐을 때 효과가 어떤 건지 좀 설명 좀 궁금하고요. 그리고 앱을 통합하는 과정 속에 있어서 훨씬 더 편의성은 좋아질 거라고 보입니다. 그리고 기차 타고 다니면서 제가 느낀 건 정말 차 안에 외국인 분들이 진짜 많으셨습니다. 그래서 제가 탔을 때 전체가 외국인인 경우도 많았고 그렇다면 이분들은 이거를 어떻게 앱을 쓰고 있으신지 제가 유럽에 있을 때는 정말 앱이 잘 돼 있어서 사실 외국인들도 제일 잘 쓰게 돼 있고 관광하고도 물려있는 부분들인 것 같은데 이런 이 부분에 대한 편의성 이런 계획들은 있으신지 궁금합니다. 예, 현재 코레일과 SR 통합 문제에 있어서는 9월 통합을 목표로 해서 8월에 실제 이제 예약을 해야 되기 때문에 통합 앱 시장은 8월부터 시작하게 됩니다. 그래서 차질 없이 진행될 수 있도록 그렇게 진행하겠고요. 그다음에 외국인이 쓸 수 있는 앱 문제도 어쨌든 더 발전시켜 나갈 과제로 보고 있고 진행을 좀 하고. 지금 현재 앱은 그러면 지금 외국인용 앱은 만들어져 있는 거예요? 현재 그건 제가 안 그러니까 만들어서 담당해서 알고 있는데요. 얘기 한번 해보십시오. 확인 좀 아는 필요할 것 사람. 같은데요. 현황이 어떤지 앞으로 어떻게 할 건지. 네, 지금 현재 외국인들도 KTX에 대해서 예매를 하고 있고요. 다만 외국인들이 이제 1개월까지밖에 예매를 하고 없어서 2개월로 확대하는 것을 10월까지 추진하려고 하고 있습니다. 외국인용 앱이 있냐 없냐 물어봤는데 나중에 알려주세요. 확인해서 나중에 보고 네, 드리겠습니다. 현재는 외국인용 앱은 없습니다. 근데 네. 다만 그거 물어본 확대해 거잖아요. 나가는 게 필요할 것 같고요. 거기 가는데 너무 오래 걸렸어요. 네.
물어본 게 그 내용이었는데 그 네. 대답이 나오는데 너무 오래 걸린다고요. 고래일 사장님 말씀드리겠습니다. 네, 있냐 없냐 하면 되지 뭐. 현재 외국인을 위한 전용 앱은 여기 있습니다. 네. 외국인을 위한 전용 앱은 없지만 각 역에 AI 통 번역기를 배치를 하고 있습니다. 그리고 외국인. 실제로 외국인들을 위해서 티켓의 현지 판매 채널을 이용을 하고 있습니다. 그래서 약 네. 95만 명이 사용하고 있습니다. 알겠습니다. 어쨌든 없다는 거고요. 근데 사실은 국내 내국인용 앱을 다른 언어로 바꾸는 건 사실은 조금만 신경 쓰면 될 일이 요즘 세상에는 네. 뭐 옛날처럼 이렇게 입력 안 해도 되잖아요. 네. 네. 그것도 역시 인공지능을 활용해서 만들면 전화하면 순식간에 할 수 있죠. 약간 수정되는 것만 수정만 하면 될 테고. 근데 이게 나온 김에 올해 외국인들 KTX 고속철 이용이 54%가 늘었습니다. 외국인 승객이. 관광객이 그만큼 관광객이 늘어나고 그만큼 늘어서 그다음에 또 지방을 찾아다니니까. 근데 앞으로 이거는 관광 전략이 더 본격화되면 더 폭발적으로 늘 수가 있습니다. 그래서 이거를 지금 사실은 이거 시간이 없어서 그런데 교통 분담 문제에서 철도의 교통 분담률이 너무 높아지고 있다. 네. 그 반대로 얘기하면 교통 분담률이 너무 떨어지면서 전부 다 전기 고속버스 노선이 다 폐쇄되고 있다더라고요. 예. 이거 사실 문제예요. 맞습니다. 그게 이유가 철도 요금이 너무 싸서 그렇다. 그냥 버스 타는 것보다 철도가 훨씬 더 싸고 편하고 빠르다. 네. 이러다 보니까 이 고속버스가 다 사라져 버리는데 그건 구조적으로는 문제인 것 같긴 합니다. 고민을 한번 해봐야 돼요. 그리고 외국인들 관광객이 늘어나는 거는 지금 대한민국의 관광객 전체가 늘어나고 있고 그 중에서 지방으로 가는 게 또 늘어나고 그래서 지방으로 가는 교통 수요가 따따블로 늘어나서 실제로 앞으로는 이게 우리 내국인들이 오히려 이 표를 사기 어렵다는 그런 이제 불만들이 그런 나올 문제가 정도니까 철도 전체적인 이 수용이 사실 수요가 훨씬 빨리 늘 수 있어서 우리 계획이 그걸 따라가는지 공항은 어떨지 그런 것도 저는 이게 그 버스 고속버스가 지금 사라지는 문제도 사실 국토부에서 복합적으로 고민해야 될 문제 같습니다. 네. 자, 그다음에 우리 참관단들 요 문제에 관한 얘기들 있으면 좀 의견 한번 들어볼게요. 이 자기 소개를 하신 후에 질의를 해주셨으면 고맙겠습니다. 네. 저기 파란색 인사는 최대한 생략하고 안녕하세요. 간략하게 핵심만 해주십시오. 안녕하세요. 저는 화성 동탄 신도시에서 온 시민 김우리라고 합니다. 정책의 실효는 시민이 체감될 때 비로소 완성된다고 생각합니다. 동탄은 인구가 빠르게 증가한 대표적인 신도시지만 교통 인프라는 그 속도를 충분하게 따라가지 못하고 있다고 생각합니다. 출퇴근 시간에는 광역버스가 만차여서 여러 대를 보내는 일이 반복되고 버스를 타기 위해서 공공자전거나 택시를 이용해서 이전 정거장으로 이동하는 모습도 흔히 볼 수 있습니다. 이는 특정 개인의 불편이 아니라 신도시 교통체가 해결해야 할 구조적인 문제라고 저는 생각합니다. 신도시의 성공은 주택 공급만으로 완성되지 않습니다. 시민의 이동권을 보장하는 교통 인프라가 함께 갖춰질 때 비로소 완성될 수 있다고 생각합니다. 이에 국토교통부와 지방자치단체와 대광위 등이 긴밀히 협력하여서 출퇴근 시간대에 광역버스 확충, 수요 기반의 유연한 노선 조정, 환승 편의 개선 등을 보다 속도감 있게 추진해 주시면 감사하겠습니다. 이상입니다. 네, 중요한 과제고요. 또 다른 분. 저는 안전에 대해서 말씀을 드리겠습니다. 대통령님께서는 국민의 생명과 안전을 최우선의 국정과제로 강조하셨습니다. 그러나 건설 현장에서는 여전히 안전보다는 비용을 생각하는 사회입니다. 국토교통부는 건설 현장 안전사고를 예방하고 국가 경쟁력을 높이기 위해 건설 신기술 제도를 운영하고 있습니다. 관련 규정에 따르면 발주청은 건설 신기술이 기존 기술보다 시공성과 경제성 등이 우수하면 이를 설계에 반영을 하고 국토부 장관은 신기술을 우선 적용 공고할 수 있습니다. 또 국토교통부는 건설 신기술 인증 기업에게 각종 지원과 혜택을 제공하고 있습니다. 그러나 현실은 건설업이라는 이유로 실질적인 지원과 혜택 받기는 어려운 경우가 많습니다. 또한 담당자 건설 신기술을 단순히 권고사항으로 인식하고 있습니다.
비용만을 판단하는 경우도 많습니다. 국민의 생명과 직결된 안전한 신기술은 비용뿐만이 아니라 안전성, 환경성, 현장 적용성을 종합적으로 검토하여 우선 적용해야 합니다. 저는 건설 현장의 추락 사고와 해체 공사의 붕괴 사고를 예방할 수 있는 스마트 건설 신기술을 지정받았습니다. 그럼에도 해체 현장에서는 여전히 해체 특성에 맞지 않는 기존 비계를 권고하고 관행적으로 사용하고 있습니다. 그 때문에 지금과 같은 요약해서 합시다. 추락과 붕괴 사고가 있습니다. 또한 우리가 이렇게 오랜 시간 기술 개발을 막대한 비용을 투자를 해도 오히려 부채 비율이 높아져서 입찰 참여에도 할 수가 없고 회사는 도산 위기로 내몰리는 불합리한 결과를 낳고 있습니다. 또 아울러 해체 분야의 잘못된 관행과 부정부패로 인한 막대한 국가 예산이 낭비되는 점을 제가 서면으로 제출할 테니 꼭 한번 검토해 주시길 바랍니다. 이상입니다. 네. 또 다른 분. 저기 가급적이면 좀 요약해 주면 좋겠어요. 타이의 매신 이사님. 안녕하십니까. 저는 의정부시에서 온 김윤진입니다. 먼저 이렇게 초대해 주신 대통령 감사드립니다. 국가 기반 시설, 철도, 도로 등을 구축할 경우 지방 부담률을 지방 재정 자립도에 따라 차등 적용해 주시기를 부탁드리고 싶습니다. 저희 의정부시 같은 경우는 수도권 정비계획법 여러 가지 규제에 의해서 자립도가 지금 22.11%로 경기도에서 26위로 가장 낮은 수준에 거의 머물고 있습니다. 그래서 지금 철도를 한다 보면 70%는 국가에서 부담해주고 지방에서 30%를 저희들이 부담하고 있습니다. 이렇게 지방 재정 자립도가 낮은 지자체는 30%라는 부담이 굉장히 큰 비용입니다. 따라서 지자체 발전에 과용 자선을 이용할 수 있도록 국가에서 더 많은 지원을 해주시기를 부탁드립니다. 감사드립니다. 네. 또 저기 여성분, 예, 저쪽에. 대통령님, 저는 현장에서 내 집 마련에 높은 장벽 앞에 고민하는 무주택 청년들을 매주 마주하고 있는 공인중개사 고가연입니다. 지금 청년들은 원하는 집이 있어도 대출 길이 막혀서 발만 동동 그르고 있고 어렵사리 대출이 나온다고 해도 높은 양도세 부담 때문에 다주택자들이 매물을 내놓지 않아 살 수 있는 집 자체가 없는 이중고를 겪고 있습니다. 정부에서 감세를 우려할 수도 있지만 양도세를 유연하게 낮춰 매도를 유도한다면 거래가 활성화되고 취득세, 양도세 등 전체 세수가 오히려 확대될 가능성도 있다고 봅니다. 현장의 공인중개사로서 건의드리자면 이렇게 활성화된 세수를 바탕으로 평생 노력해 집 한 채 마련한 실거주 1주택자의 보유세 부담을 완화하고 다주택자의 보유세는 차등적으로 강화해 투기를 억제하는 방향의 실리적이고 유연한 부동산 세제 개편을 추진해 주실 수 있는 의향이 있으신지 견해를 듣고 싶습니다. 이상입니다. 네, 그거는 별도로 우리가 지금 계속 의견 수렴 토론을 하고 있죠. 예, 오늘까지 세제까지 다 3번 했습니다. 일단. 네. 그리고 23일 날. 네, 그때 어쨌든 지금 말씀하신 내용들은 우리가 다 감안해서 논쟁해야 될 쟁점 중에 하나니까요. 계속 검토하겠습니다. 네, 한 분만 더 하고 이제 다음 주에 넘어갔으면 좋겠네요. 예, 안녕하세요. 경기도 화성시에서 살고 있는 이봉한이라고 합니다. 저는 이제 그 규제 합리화 관련한 카테고리에서 좀 말씀드리고 싶은 게 있어서요. 제가 입주자 대표를 하고 있거든요, 아파트. 근데 이제 그 아파트도 제가 볼 때는 그 국가의 어떤 기반이 되는 그 일들을 하고 있다고 자부하면서 일을 하고 있습니다. 근데 이제 요즘에 넷플릭스 같은데 이제 아파트 드라마를 보면 약간 막 입주자 대표회의가 막 비리가 많고 뭔가 일을 잘 못하는 걸로 이렇게 많이 비춰지는데요. 이제 뭐 그런 것들도 이제 화제가 되기도 하고 관심도 생기고 있으니까 이번 기회에 좀 그 예전 같으면 이제 통반장님들인데 아파트 입주자 대표회의 분들이 뭔가 역량을 강화시킬 수 있는 그런 정책들이 좀 펴주셨으면 감사하겠다는 생각을 하고요. 이게 약간 이제 규제 합리화랑 약간 엮인 게 뭐냐면 그
보통은 이제 시나 도에서 그 조례를 만들어서 이제 저희가 일을 하게 되는데 그 거의 이제 대부분이 못하는 것만 나열이 돼 있습니다. 이거 하면 안 되고 저거 하면 안 되고 어떻게 보면은 국가 그 시스템은 어떤 테스트 베드가 될 수도 있다고 생각을 하는데 거기서부터 한번 저희 그 뭐 아파트 자체적으로 뭔가 역량을 강화시킬 수 있는 어떤 그런 프로그램들을 많이 개발을 할 수 있게 지원을 해주시면 네, 감사하겠습니다. 네. 적나라하게 얘기하면 입주자 대표회의 임원들에게 활동비를 지급하도록 허용해달라. 그건 아니에요? 네, 일리 있는 지적입니다. 다음 저기 농축산식품부, 농진청, 산림청 보고하시죠. 예, 농림축산식품부 대변인입니다. 두 번째 세션은 농식품부와 두 개 청의 업무 보고입니다. 먼저 송미령 농식품부 장관, 이승돈 농촌진흥청장, 박은식 산림청장이 차례로 주요 업무를 보고드리겠습니다. 예, 농림축산식품부 보고 드리겠습니다. 먼저 영상을 보신 후에 보고 시작하겠습니다. 국민과 함께하는 농업, 희망을 실현하는 농촌. 정책 결과가 국민의 삶을 어떻게 바꿨는지에 늘 초점을 두어야겠습니다. 농업인과 국민의 더 나은 삶을 위해 지난 1년간 쉼없이 달려왔습니다. 첫째, 농업인과 국민의 삶을 든든히 지켰습니다. 둘째, 경제에는 활력을 불어넣었습니다. 셋째, 현장에서는 효능감을 더했습니다. 넷째, 농업 농촌의 새로운 미래를 열었습니다. 다섯째, 일하는 방식을 혁신했습니다. 국민이 체감하는 확실한 변화를 만들어 왔습니다. 이제 국민의 목소리를 담아 더 큰 내일로 나아갑니다. 근본적으로는 생산에 필요한 자원이 확대되었으면 좋겠습니다. 농업 AI에 대한 투자가 더 확대되길 바랍니다. 앞으로 친환경 규제 등 수익 규제 대응도 함께 해주신다면 큰 도움이 될 것 같습니다. 저희처럼 더 많은 청년들이 창업에 도전했으면 좋겠습니다. 복구되는 속도가 달라졌어요. 앞으로도 잘 부탁드립니다. 기본소득 덕분에 이 마을에 정착하게 되었어요. 더 많은 지역으로 퍼졌으면 좋겠습니다. 반려동물 병원비 부담이 조금 더 낮아졌으면 좋겠습니다. 국민이 주인이 되는 농정을 만드는 계획 지금 시작합니다. 예, 보고 드리겠습니다. 금년 상반기 주요 성과부터 말씀드리도록 하겠습니다. 먼저 기본소득 지급 후에 인구가 4.9%, 소비처가 13.8% 확대하는 등 다양한 효과가 지역에 나타나고 있습니다. 최근에 10개 군을 제가 모두 방문을 했었는데 지역이 살아나고 있다라는 주민들의 체감 평가와 기대감이 매우 높았습니다. 이런 성과는 언론의 긍정적 평가로도 이어지고 있습니다. K푸드 플러스 수출은 대통령님 해외 순방 계기로 해서 검역 협상 타결이 여러 건 이루어졌습니다. 그 영향으로 상반기에 70억 5천만 달러라는 역대 최고 실적을 달성했습니다. 그 밖에 먹거리 5종 세트 지원, 중동 전쟁의 적시 대응, 대대적인 법령 정비를 통해서 국민께서 체감하실 수 있는 성과도 만들었습니다. 다음 역점 과제입니다. 기후변화에도 농축산물 수급이 안정될 수 있도록 적정 공급 체계를 확립하겠습니다. 7월 7일 날 발사된 농림위성 등을 활용해서 적정 생산량을 더욱 정밀하게 저희들이 예측할 수 있고 생산자 단체와 함께 농작물 재배 면적과 생육 상황을 안정적으로 관리하겠습니다. 유통 분야의 경우는 도소매 단계에서 경쟁을 강화해서 구조를 혁신하고 불필요한 비용을 줄여나가겠습니다. 그동안 도매시장 구조 개편을 위한 법 재개정은 완료하였습니다. 하반기에는 이 법에 따라 강화된 도매법인 평가로 독과점 구조를 완화하고 온라인 도매시장 내에 산지 직거래를 활성화해서 유통비용을 획기적으로 낮추겠습니다.
또한 소비자들이 인근의 마트 가격들을 비교할 수 있는 AI 기반 가격조사 앱도 시범 출시될 예정입니다. 다음 페이지입니다. 모든 농업인과 농촌 주민을 위한 AI를 실현하겠습니다. 아직 농업 분야는 기계화, 디지털화 단계에 머물고 있습니다. 이런 우리 농업에 빠르게 AI를 확산하겠습니다. 올해 하반기에는 AI가 접목된 스마트 농축산업 거점을 23개소까지 확대하고 보급형 AI 스마트팜 모델도 개발해서 중소농가가 활용할 수 있도록 하겠습니다. 민간에서 개발한 농업용 AI 제품은 신속히 상용화하고 무안에 KAI 농업 선도지구를 조성하겠습니다. AI를 통해서 농촌 주민의 생활 여건도 개선하겠습니다. 농촌형 교통 모델, 돌봄과 같은 생활 서비스와 농정 관련 민원 서비스에 AI를 접목해서 편리성과 접근성을 제고하겠습니다. 다음 페이지입니다. 농업 경영 위험에 대한 국가 책임을 강화하겠습니다. 수입 안정 보험의 품목 확대, 가격 안정제 신규 도입, 재해복구비 지원 확대 등 농업인의 소득 안정 장치를 대폭 강화합니다. 또한 필수 농자재 가격 상승 시에 단계적 대응 방안을 마련하고 공공형 계절 노동 등도 대폭 확대합니다. 현장의 공동영농 우수 사례를 확산하고 농작업 시에 안전관리를 강화함으로써 우리 농업인이 안심하고 농사지을 수 있는 여건을 마련하겠습니다. 다음은 K푸드 플러스 수출입니다. 160억 달러라는 도전적 목표 달성을 위해 올해 최선을 다하겠습니다. 에드워드 리 베이커 등과 같은 명예 홍보대사 활동도 지원하고 K 이니셔티브와 연계한 마케팅도 확장해 나가겠습니다. 전략 품목과 성장 잠재력이 큰 유망 시장에 가용 자원을 집중해서 성과를 만들어내겠습니다. 다음 페이지입니다. 농업농촌 자원을 활용한 재생에너지 모델도 확산하도록 하겠습니다. 일단 영농형 태양광 시범사업의 경우에는 2개소인데요. 즉시 착공하도록 하겠습니다. 햇빛소득마을 조성 시에 저수지 등을 활용해서 농촌 태양광이 신속히 늘어날 수 있게 지원하겠습니다. 또한 가축 분뇨의 에너지화를 위해서 하반기에 6,000톤을 고체 연료로 활용해 최초의 상업 발전을 개시할 예정입니다. 동물복지 정책은 실질적인 복지로 정책 패러다임을 전환하겠습니다. 반려동물뿐만 아니라 농장동물, 봉사동물, 실험동물 등 다양한 동물의 복지 수준이 높아질 수 있도록 동물복지 기본법 제정과 동물복지진흥원 설립을 추진하겠습니다. 또한 현장의 요구가 많은 진료비 부담 완화, 관련 서비스 확대를 위한 노력도 병행하겠습니다. 다음 페이지입니다. 속도감 있는 개혁을 통해서 농정의 기본 틀을 바로 세우겠습니다. 먼저 농협개혁의 경우는 감사위원회 독립과 중앙회장 조합원 직선제를 골자로 하는 1차 개혁 법안이 발의되어 현재 국회에서 논의 중에 있습니다. 1차 개혁안을 신속히 처리하고 경제사업 활성화와 같은 후속 개혁 과제도 연내에 마련하겠습니다. 농지 전수조사의 경우는 7월 14일 기준으로 기본조사 목표의 71.1%가 진행되었습니다. 무단 휴경, 불법 전용 등이 의심되는 27.6%의 농지는 심층 조사를 추가 실시할 예정입니다. 전수조사하면서 농지 거래가 위축된다거나 임차농 피해가 우려된다는 현장의 걱정이 있습니다. 이에 대해서 직거래 플랫폼도 만들고 임대차 특별 정비기간 등을 통해서 현장 우려를 해소하고 있습니다. 그러나 처분 농지 같은 경우에 농지은행이 충분히 매입하기 위해서 재정당국과도 협의할 필요가 있습니다. 다음 페이지입니다. 기본소득 확산을 통해서 기본적 삶이 보장되는 농어촌을 만들어 나가겠습니다. 8월 달부터는 화천 등을 비롯해서 현재의 10개 군에 7개 군을 더해서 기본소득이 추가 지급됩니다.
사업 취지를 훼손하지 않는 범위 내에서 주민들이 불편하다고 여기는 사항도 해소해 나가도록 하겠습니다. 28년 본사업에 대비해서 시범사업 성과를 심층적으로 분석하고 연내에 농어촌 기본소득법 제정도 완료하도록 하겠습니다. 또한 기본소득을 마중물 삼아서 사회연대경조직을 육성해서 농촌에 부족한 사회서비스를 확충해 나가겠습니다. 다음 페이지입니다. 농촌의 다양한 자원을 활용해 지방주도 성장을 이끌어 나가겠습니다. 139개 농촌 시군별로 공간계획을 수립해서 그 지역 특성에 맞게 공간을 재구조화하고 음식, 관광 등 다양한 자원을 활용한 지역 특화 산업도 육성하겠습니다. 농업농촌에도 청년들이 창업할 수 있는 다양한 분야가 있습니다. 최근 10년간 농촌 창업 증가율은 연평균 7.5%입니다. 이는 우리나라 전체 창업 증가율보다 높습니다. 어제 제가 농식품 스타트업이 참여한 창업박람회를 다녀왔는데 200개 테크 기업들이 참여를 했습니다. 청년들이 상당히 많았고요. 근데 그 농식품에 결합되는 그 테크뿐만 아니라 첨단 산업이 아니더라도 우리 농업 농촌에는 귀농 귀촌, 농촌 관광, 태양광 이렇게 다양한 분야에서 청년들이 창업할 거리들이 매우 많고 청년들이 이를 원하기 때문에 이를 농식품부가 촘촘히 지원해 나가도록 하겠습니다. 다음 페이지입니다. 농식품부는 정상화 추진 TF와 워크숍 등을 통해서 현재 39개의 과제를 발굴하였습니다. 이 과제들 중에 상당히 흥미로운 것들이 많은데 안전 문제를 고려하면 농기계의 그 주행형 농기계의 음주운전도 금지해야 된다라는 의견도 있었고요. 2장을 선출하는데 1인 1표로 개선해달라. 현재는 호당 한 표였던 모양입니다. 그런 지역이 예, 그래서 이런 의견들이 많이 이야기가 돼서 정말 생각지도 못한 과제들이 발굴이 됐습니다. 그래서 저희들이 선정된 과제는 속도감 있게 정상화시키도록 하겠습니다. 마지막 현안 과제 말씀드리겠습니다. 많은 국민들께서 관심을 갖고 계시는 농축산물 수급과 관련된 문제입니다. 사실 농축산물 가격이 높으면 우리 국민들한테 부담이 되고 또 가격이 너무 낮아지면 우리 농업인들이 힘들어합니다. 그래서 적정 가격이라는 게 상당히 중요한데 이게 생산량에 따라서 출렁일 수밖에 없습니다. 현재 상황은 그 가격이 높은 품목, 계란이 그렇습니다. 이 계란은 공급을 저희가 최대한 확대할 수 있는 다각도의 방안을 모색하고 있습니다. 채소류는 지금 가격이 너무 낮아서 문제입니다. 이런 경우에는 소비 촉진을 비롯해서 저희들이 다양한 정책 수단을 통해 수급 균형이 유지될 수 있도록 최선을 다하겠습니다. 여름철 되면 재해도 걱정입니다. 그래서 저희가 이상기후 때문에 재해 발생 우려가 커졌기 때문에 올해는 평시하고 비교하면 2만 개소 이상 더 많은 취약지 점검을 완료하였습니다. 인명피해나 농작물 피해가 발생하지 않도록 철저히 대비를 할 것이고 만약 피해 발생을 한다면 즉각적인 복구 조치 등이 이루어지도록 최선을 다하겠습니다. 이상입니다. 네, 수고하셨어요. 박수도 한번 하시죠. 농림청장님 바로 이어서 보고 드리겠습니다. 네, 38쪽입니다. 농촌진흥청 소관 보고 드리겠습니다. 농촌진흥청은 올해 상반기 농업인의 생명과 안전을 지키고 대한민국 농업의 미래 경쟁력을 높이는 데 집중하였습니다. 대표적으로 영농부산물 7만 2천 톤을 파쇄하여 산불 예방과 미세먼지 저감은 물론 농업인의 영농 부담까지 줄였습니다. 하반기에는 3가지 과제에 집중하겠습니다. 현재 현장 밀착형 농작업 안전관리 체계를 강화하겠습니다. 폭염에 대비하여 전국에서 선발한 1천여 명의 온열 질환 예방 요원이 고령 농업인 등 취약계층을 밀착 지원하고 농작업 안전관리자가 위험 요인을 사전에 개선하여 농작업 재해를 예방하겠습니다. 둘째, K농업기술을 세계로 확산하겠습니다. 새마을운동중앙회 코이카와 협업으로 라오스와 방글라데시의 농촌 개발을 지원하고 몽골, 중앙아시아 등 수원국에는 우리 농업기술을 확산하겠습니다. 셋째, AI 기반 미래 농업을 실현하겠습니다. 농업기술 특화 AI 에이전트는 AI 이사기를 고도화하여 농업인이 언제 어디서나 맞춤형 영농기술을 활용할 수 있도록 하겠습니다. 그리고 지난 7일 성공적으로 발사한 농림위성은 내년부터 작물 생육 상황과 재배 면적, 농지 변화, 농업 재해를 정밀하게 관측하여 데이터 기반 농정을 뒷받침하겠습니다. 다음은 지방주도 성장 과제입니다.
성주 참여와 같은 지역 특화 작목이 대한민국 대표 브랜드로 성장할 수 있도록 지방이 주도하고 중앙이 지원하는 연구개발 체계로 전환하겠습니다. 농기계 안전관리 제도화도 차질 없이 추진하겠습니다. 농촌진흥청은 국민이 체감하는 현장 성과를 만들고 AI와 농림위성을 기반으로 대한민국 농업의 미래 경쟁력을 높이는 데 최선을 다하겠습니다. 이상입니다. 네, 수고했습니다. 산림청. 네, 산림청 보고 드리겠습니다. 상반기에는 봄철 산불 피해를 작년에 비해 대폭 줄였으며 목재 생산과 임목 양도 소득에 대한 비과세 한도를 5배 상향하여 임업 경영 여건을 개선하였습니다. 또한 AI 전환을 지원하기 위해 산지에도 데이터 센터를 설치할 수 있도록 관련 규제를 개선하였습니다. 다음은 역점 과제입니다. 현장 임업인의 목소리를 반영하여 임업 직불금 단가를 인상하고 국토교통부와 함께 목조건축법을 제정하여 목재 산업을 활성화하고 지속 가능한 산림 산업 생태계를 조성하겠습니다. 또한 지방 주도 성장을 위해 충남 태안에서 경북 울진까지 한반도를 횡단하는 총 연장 849km의 동서 트레일을 올해 안에 차질 없이 조성하겠습니다. 이를 통해 트레일이 지나는 225개 농산촌 마을의 활력을 높이고 청년 일자리 창출에 기반을 마련하겠습니다. 국가 정상화 과제로서 부실 산림사업법인에 대해 엄정하고 신속하게 법을 집행하여 산림 분야의 부정부패를 척결하고 산림사업 실행 체계를 정상화하겠습니다. 8월까지 관계기관 합동조사를 완료하고 법령을 위반한 업체에 대해서는 엄정하게 조치하겠습니다. 아울러 재발 방지를 위해 페이퍼 업체의 입찰 보증금 몰수와 과징금 상향 등 제도 개선도 신속히 추진하겠습니다. 끝으로 산림청은 5월 15일부터 여름철 산사태에 대비해 24시간 비상 대응 체계를 운영하고 있습니다. 신속한 예보 발령과 선제적인 대피를 유도하여 산사태 피해도 최소화하겠습니다. 아울러 올 가을부터는 야간에도 헬기를 활용할 수 있도록 조종사 양성을 조속히 완료하여 가을철 산불 대응에도 만전을 기하겠습니다. 이상 보고를 마치겠습니다. 네, 두 부처 고생했습니다. 우선 산림청은 올해 봄, 작년 가을부터 올 봄까지 산불 피해를 조기 대응해서 아주 정말 큰 성과를 냈어요. 피해 면적도 크지 않고 인명 피해는 없고. 박수 한번 감사합니다. 공직자들 뭐 다른 부처들도 다 함께 군도 그렇고 소방도 그렇고 다들 같이 애써 주셨는데 하여튼 우리 공직자들이 열심히 대응한 덕에 어쨌든 죽는 사람도 없고 산림 피해도 어쨌든 내년에 비해서 100분의 1로 줄었다 그런 얘기잖아요. 네. 정말 잘하셨습니다. 공직자가 어떻게 하느냐에 따라서 세상이 어떻게 바뀔 수 있는지를 보여준 모범적인 사례라고 생각돼요. 앞으로는 더 열심히 해주시겠죠. 감사합니다. 열심히 하겠습니다. 99.3에서 99.5 정도로 이렇게 갈수록 힘들어지고 있습니다. 그리고 야간 헬기는 아직도 투입할 준비는 아직 안 된 상태. 지금 이제 산불 대응에 조금 이제 비수기 때문에 조종사 양성을 지금 박차를 가고 있습니다. 그래서 9월 말까지는 저희가 8대 헬기 가용하는 헬기가 있는데 다 가용할 수 있는 조종사를 9월 말까지 확보해서 10월 15일 가을철 산불부터는 대응토록 할 계획입니다. 그러니까 그게 야간에 운용 가능한 헬기를 사놓고 그걸 얼마 동안 도대체 운행을 하는 거예요. 아예 사지를 말든지. 어쨌든 야간 산불 진압이 가능한 헬기는 어쨌든 그 용도로 샀잖아요, 그죠? 비싸게 주고. 네, 그렇습니다.